พระพุทธเจ้าเป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า ธัมโม เม นาโถ พระธรรมเป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า สังโฆ เม นาโถ พระสงฆ์เป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า เจริญสุขญาติโยม ต้านผู้ฟังตังหลายทุกสารทิศ บ่ว่าทิศใต้เหนือตกออกไก๋ใก้เนาะ ล้วนแต่เป๋นมิตรเป๋นอะหยังกั๋นในตางธรรมะ เรียกง่ายๆ เป๋นมิตรในตางธรรม วันนี้ก็มาปบมาปะกั๋นอีกเช่นเคยเน่อ ในรายก๋านปกิณกะแห่งธรรมะ สัพเพเหระผสมผสานอันน้อยนิดน้อยนะ ก่อนอื่นต้านก็ฮู้แล้วว่ามันออกเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ แล้วก็เป๋นประจ๋ำทุกสถานีวิทยุแห่งนี้นะ ต้านจะได้ฟังธรรมะหลายรสหลายชาติ ก่อนอื่นเฮามาไหว้พระสวดมนต์ ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอกั๋นต่อไป ตั้งอกตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมัตโต สิกขิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตถิโน โกณาคะมะนัสสะ นะมัตถุ พราหมณัสสะ วุสีมะโถ กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนูทะนัง เย จาปิ นิพพุตตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสสุนา มะหันตา วีตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภะสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสะธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขา โพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สะมะทังคะตา ภาวิตา บะหุลีคะตา สังวัฑฒันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อะภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ อะภิปปีติโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อะปะทา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อะปะทา เตนะ นัมปิ มะเหสินัง มัคคะอัตถกิเลสาวะ ปัตตานุปัฏฐิธัมมตัง เอเตนะสัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา โดยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ภวตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภวันตุเต ภวตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภวันตุเต ภวตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภวันตุเต โดยบทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่นเป็นสมาธิ อาตมาภาพขอเป็นถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์ท่านจงทรงได้หายจากอาการพระประชวร โรคาพยาธิตังหลายอย่าได้มาก้ำมาก๋าย ขอหื้อหาย หาย หาย ขอหื้อพระองค์ทรงมีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม มีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือนตลอดเน่อ ตุ๊เจ้าก็บอกตลอด เรื่องดินน้ำลมไฟเนาะ เรื่องเกี่ยวกับอากาศมันฮ้อน ฝนมันตก บ่าเห็บหล่นตกลงมา แถมว่าปอ อากาศฮ้อนนี่ก็ทำหื้อคนบางคนระงับสติบ่ได้ ขาดสติ ขาดสัมปชัญญะ ฮ้อนก็ก๋ายเป๋นใจ๋ฮ้อนตวยกั๋น เยียะหยังจั้งบ่สำเร็จได้ เพราะเหตุว่ามันจะมัวโขดมัวเกียดตวยกั๋น ต่างคนต่างกึ๊ด ต่างคนต่างทิฐิมานะสูง ในตี้สุดก๋านงานก็บ่ทำสักกำ ฉะนั้นญาติโยม มันฮ้อน ก็ขอมันฮ้อนอยู่ตี้ก๋าย หลบไปอยู่ตี้ฮ่มตี้เงาต๋ามต้นไม้ต้นตอเหีย หรืออั้นก็อยู่ต๋ามเต็นท์ ต๋ามบ้าน ต๋ามจองเหีย แต่ก็หื้อระมัดระวัง ฝนจะตก บ่าเห็บจะลงนี่นะ ญาติโยมตั้งแต่ตะวามาจ๋นเถิงปัจจุบันนี้ อุณหภูมิ 38 องศา ปัจจุบันนี้ก็มีอยู่ประมาณ 18 องศา ศรัทธาสาธุชนตั้งแต่กิ๋นข้าวงายแล้วตะวา ก็สดออกไปนอกเหียกำ ไปดูสถานตี้เขาแป๋งผามจ้างซอและปรำพิธีฮับหัววัด ก็บอกหื้อเขาทำอย่างนี้อย่างนี้ แล้วก็ลวดเดินทางไปเจริญพุทธมนต์ในงานอบรมสมโภชศาลาก๋านประเรียนธรรมของวัดท้าวคำวัง บรรยากาศตะวานี่ก็มีความสุขดี เปิ้นนิมนต์คณะสงฆ์อยู่ 29 ต๋น 29 รูป ระหว่างตี้เจริญพุทธมนต์นั้น ตางเจ้าภาพและญาติโยมก็ตั้งอกตั้งใจ๋ หลังจากตี้เจริญพุทธมนต์เสร็จ เปิ้นก็เลี้ยงข้าวป๋าอาหารมื้อเพล ฉันข้าวเสร็จก็เลยกลับวัดหนองตอง ป้อแม่ปี้น้องญาติโยม ก็ออกไปสู่นอก ไปผ่อเขาแป๋งอั้นแป๋งนี่ดังตี้กล่าว ค่ำมาอาบน้ำอาบท่าแล้วก็ใส่ผ้าใส่ครัว ออกวัดมาพร้อมคณะสวด ไปเตศน์ไปสวดกั๋นตี้บ้านแม่ขาวเนาะ เกยไปหลายเตื้อ เกยไปหลายครั้ง ขออนุโมทนาปู๋จาน้ำจิตน้ำใจ๋ของญาติของโยมทุกท่านทุกคนเน่อ ตี้มีความตั้งอกตั้งใจ๋ฟังธรรมเตสนา จากอาตมาตุ๊เจ้าวัดหนองตอง ก็จ๋นจบ มาเถิงวัดประมาณเกือบ 4 ทุ่ม เกือบ 4 ทุ่ม มาจ๋นเถิงปัจจุบันนี้ก็นั่งอยู่ตี้เนี้ย เผยแผ่ธรรมะหื้อญาติหื้อโยมได้ฮับฟังกั๋น เรื่องแผ่นดินไหวยังบ่สุดบ่เสี้ยงกั๋นนะเนาะ เอ้า มันจะจ๋ำเป๋นมึนนะจ๊ะ บางคนเกิดมา 80 กว่าปี๋ก็บ่ได้อย่างอี้สักกำเตื้อ ประสบอย่างอี้สักกำเตื้อ อาตมาก็อายุปูนนี้ก็มาเจอเหียบ่าเดี่ยวเนี่ยนะ แต่ว่าไปตี้ไหนตางใดมีแต่คนโจษจันกั๋นเรื่องแผ่นดินไหว แต่จริงในทางพุทธศาสนาเฮาเนี่ย ญาติโยม เปิ้นก็ได้อู้เถิงเรื่องแผ่นดินไหว มีสาเหตุอยู่เจ็ดแปดอย่างด้วยกั๋น นึ่ง เหตุแผ่นดินไหวนั้นโลกธาตุกำเริบ เป๋นต้นว่าดินน้ำลมไฟ มันกำเริบ มันบ่เสมอหยัง มันก็เลยเกิดแผ่นดินแยก แผ่นดินหยังถล่มกั๋นขึ้นมา มันก็อย่างในธาตุสี่ ดินน้ำลมไฟในตั๋วเฮาเนี่ยกะ ไฟนักก็อันตราย เย็นล้ำไปก็อันตราย ฮ้อนล้ำไปก็อันตราย ญาติโยมต้านตังหลายลองกึ๊ดดูดีๆ ฉะนั้นตี้โลกมันนี้ก็เพราะว่าโลกมันกำเริบ ดินน้ำลมไฟมันกำเริบ จึงเกิดเป๋นอย่างนั้น อีกข้อนึ่งเปิ้นว่าด้วยอานุภาพของคนตี้มีฤทธิ์มีเดช แสดงฤทธิ์เดชออกมา ทำหื้อเป๋นฟ้าเป๋นฝน บ่ดายโดยมีฝนตกก็ได้ ฟ้าฮ้องก็ลึ่งก็ลึ่ง จะหื้อตกอย่างใดก็ได้นะ เพราะผู้มีฤทธิ์สำแดง แผ่นดินจะไหวกั๋นอย่างใดกาก็ย้อนคนมีฤทธิ์มีเดช โพธิสัตว์เจ้าจุติ อย่างพระพุทธเจ้าเฮาเนี่ย ญาติโยมตังหลาย เมื่อจะมาจุติในโลกมนุษย์นี่ก็เกิดแผ่นดินไหวนะ เมื่อโพธิสัตว์เจ้านี่ เมื่อหลังจากจุติแล้วได้เสด็จ ก็หมายความว่าเกิดออกจากท้องพระมารดาคือแม่ นั้นแผ่นดินก็จะไหวอีกครั้งนึ่ง เมื่อออกบวชแล้วญาติโยม ได้ตรัสรู้เป๋นพระพุทธเจ้า แผ่นดินก็ไหวนะ พระพุทธเจ้าปลงมายุสังขาร แผ่นดินก็ไหว แสดงธรรมเตสนากัณฑ์แรกแก่ปัญจวัคคีย์ตังห้า คือธรรมจักรกัปปวัตตนสูตร แผ่นดินก็ไหว พระพุทธเจ้านั้นดับขันธ์ปรินิพพาน แผ่นดินก็ไหว ฉะนั้นญาติโยม ด้วยสาเหตุหลายสิ่งหลายอย่างดังตี้กล่าว คนเฒ่าคนแก่สมัยก่อนมันก็จุละอ่อนน่ะเนาะ ถ้าแผ่นดินไหวยิ่งยั่งยิ่งยั่งนี่ เอ้า ป๋าอานนท์ดิ้นแล้วเว้ย ป๋าอานนท์ดิ้นละเนาะ ฉะนั้นขอแสดงความเสียใจ๋ต่อป้อแม่ปี้น้องญาติโยม ตี้สร้างอาคารขึ้นสูงๆ นั่นน่ะ ดีนะ เจียงใหม่เฮาบ่เป๋นหยังเนาะ หมอกมีรอยร้าวกั๋นเล็กน้อยก็มีอยู่ ถ้าปะเยียะปะทำกั๋น อย่างตี้ล่วงแล้วมาก็นี่อยู่ มันฮ้อนเนาะ ฉะนั้นญาติโยมต้านตังหลาย ทุกสิ่งทุกอย่างเนี่ยมันเกิดขึ้นได้เพราะเป๋นภัยธรรมชาติ ก็ต้องอยู่หื้อมันได้ ก็สงสารญาติโยมนะ ตี้ต้องเสียครอบครัวไป เสียเปื้อนพ้องมิตรสหายไปนะ แต่เฮาก็มาหันไปจ้วยกั๋น ก็จ้วยแต๊จ้วยว่า นั่นคือความพร้อมเพรียง ความสมัครสมานสามัคคีกั๋น ญาติโยมต้านผู้ฟังตังหลาย พระพุทธเจ้าของเฮาเนี่ย ต้านหลังจากมาปฏิสนธิในต๊องของพระนางสิริมหามายา ครบ 10 เดือนเปิ้นก็ประสูติเกิดออกมา ท่านตังหลาย หลังจากตี้ประสูติหรือว่าเกิดออกมานั้นน่ะ ก็มีแผ่นดินไหว แผ่นดินไหว ก็ได้ 3 วันฤๅษีก็เข้าเฝ้า 5 วันก็ประชุมพราหมณ์ตึง 108 คน ณ ตี้นั้นมีพราหมณ์หนุ่ม จื้อว่าโกณฑัญญะพราหมณ์ เข้าไปดูลักษณะแล้วก็ขนานนามหรือตั้งจื้อ พราหมณ์เป๋นร้อยป๋ายนั้น คัดไว้อยู่แปดคน เจ็ดคนเก๊าก็ทำนายว่า พระโอรสเนี่ย ถ้าออกบวชจักได้เป๋นศาสดาเอกของโลก ถ้าหากว่าบ่ออกบวชก็จะได้เป๋นจักรพรรดิ เป๋นผู้ยิ่งใหญ่ในโลก แล้วเลยปากั๋นตั้งจื้อ ตั้งจื้อโอรสว่าสิทธัตถะ ป้อออกแม่ออกญาติโยม มาได้ 7 วัน พระนางสิริมหามายานั้นก็ทิวงคต คือต๋ายไป เพราะใดถึงอย่างนั้น เพราะว่าในต๊องในครรภ์ของนางบ่สมควรสัตว์อื่นตี้จะต้องมาเกิด เพราะพระครรภ์ของนางเป๋นครรภ์ตี้บริสุทธิ์ พระนางสิริมหามายาเนี่ยทิวงคตแล้วก็ได้ไปเกิดเป๋นเตวดาอยู่บนสวรรค์จั๊นดุสิต ท่านตังหลาย เปิ้นไปเกิดเป๋นเตวบุตร เพราะบุญเปิ้นนักนะ ก็มีพระนางประชาบดีโคตมี น้องของพระนางสิริมหามายา มาเป๋นแม่เลี้ยง เลี้ยงดูเจ้าชายสิทธัตถะ ฮักเหมือนกับลูกกับเต้า เจ้าชายสิทธัตถะนั้น เมื่อต้านมีอายุได้ 7 ปี๋ ป้อก็สั่งหื้อหมู่เหล่าเสนาอามาตย์ ขุดสระโบกขรณี อยู่สามสระตวยกั๋น สระนึ่งปลูกดอกบัวขาว สระนึ่งปลูกดอกหลวง อีกสระนึ่งนั้นปลูกบัวขาว แล้วก็พระองค์ท่านมีตานะบารมีมาตั้งแต่กำเนิด ได้บริจาคตานเครื่องทรงต่างๆ ตี้พระกุมารได้สวมได้ใส่นั้น แม้แต่ผ้าโพกหัว ชุดฉลองพระองค์ก็ดี ตลอดจ๋นทุกสิ่งทุกอย่างตี้ประดับประดาก็นำมาแจก นะ แจก นำมาตานเนี่ยบ่ตกบ่เสี้ยง เมื่อถึงเวลาพระเจ้าสุทโธทนะก็นำพระโอรสเนี่ยเข้าไปศึกษาในสำนักครูวิศวามิตร เมื่อกุมารเจริญวัยแล้ว เมื่อได้รับการศึกษาในสำนักครูวิศวามิตร เจ้าชายสิทธัตถะได้ร่ำได้เฮียนอย่างคล่องแคล่วว่องไว จ๋นจบความรู้ของอาจารย์ ในขณะนั้นก็มีกุมารหรือโอรสองค์ไหนองค์ใดเทียบทันได้ ดังนั้นญาติโยมตังหลาย ครูวิศวามิตร จึงได้ขอเจ้าชายสิทธัตถะอยู่ร่วม ในสถานที่นี้จึงเป๋นสถานศึกษาอันเป๋นทางก๋านแห่งแรก ตี้เจ้าชายสิทธัตถะเข้ารับก๋านศึกษา ทีนี้ขอกล่าวเถิงพระเจ้าสุทโธทนะ โยมตังหลาย ได้ไหว้ลูกของตั๋วเองเนี่ย เมื่อครั้งแรกตี้เกิดมาได้ 3 วันตี้ฤๅษีเข้าเฝ้า ก็ทรงแสดงปาฏิหาริย์ ฤๅษีกราบไหว้ พระเจ้าสุทโธทนะก็กราบก็ไหว้ นะ นั้นไหว้ครั้งแรก กราบครั้งแรก มาครั้งตี้สองเนี่ย ในงานพระราชพิธีวัปปมงคลแรกนาขวัญ พระเจ้าสุทโธทนะเนี่ย ญาติโยมต้านผู้ฟัง ก็เสด็จไปพร้อมกับพระกุมาร ก็จัดตี้นั่งตี้หยังไว้ตี้ใต้ร่มไม้ชมพูพฤกษ์ หรือว่าต้นไม้หว้า มันก็เป๋นสิ่งตี้แปลก เวลาประกอบพระราชพิธีนั้นน่ะ พระเจ้าสุทโธทนะได้ทำพิธีแรกนา แล้วก็พระไปเลี้ยงก็มาดูพิธีหมด ปล่อยหื้อพระราชกุมารเจ้าชายสิทธัตถะอยู่ด้วยตั๋วเองด้วยลำพังต๋นตั๋ว ฝ่ายพระราชกุมารหรือว่าสิทธัตถะราชกุมารนั้นก็นั่งสมาธิ เจริญอานาปานสติ กำหนดลมหายใจ๋เข้าหายใจ๋ออก จ๋นได้ปฐมฌานในขณะนั้น เป๋นเวลาบ่าย ก็แปลก เงาของต้นหว้านี่ก็บ่ไปตางใด อยู่ตี้เก่า คงตี้ตรงอยู่ตี้เก่านั่นน่ะ เป๋นตี้อัศจรรย์ พระเจ้าสุทโธทนะหันกราบเป๋นครั้งตี้สอง เนี่ย ญาติโยม เกี่ยวกับหน่อพุทธังกูรต๋นบุญเนี่ย มันจะมีเหตุอัศจรรย์เกิดขึ้นอย่างอี้ วันนี้จะขึ้นฝางเน่อ วันนี้จะขึ้นฝาง เพราะไปตางบ้านห้วยบง อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้าเน่อ เจริญพร ซอพระราชประวัติ พระเจ้าติโลกราช พระมหากษัตริย์ลำดับตี้ 9 ในราชวงศ์พญามังราย สนับสนุนก๋านบันทึกบทซอโดย พระครูโฆษิตปริยัตยาภรณ์ ด็อกเตอร์ เจ้าอาวาสวัดป่าแดงมหาวิหาร เจ้าคณะตำบลสุเตศ เขต 1 อำเภอเมืองเจียงใหม่ ประธานกองทุนพระเจ้าติโลกราช ประพันธ์บทซอโดย พระครูประดิษฐ์ เป่งเรือน ซอโดย สี่หมื่นเมืองยอง และปุยฝ้ายมะลิวัลย์ เจิญฮับฟังได้แล้วครับ ก้อยฟังยังก่อนตะนาย หมู่เฮาจักบรรยายไขเล่า จะจักตั้งปาย แถวเก๊าเรื่องประวัติศาสตร์ล้านนา ขอยกมือ 10 นิ้วขึ้นวางก๋างคิ้วก๋ายเก๊าเกศา ขอสักการะปู๋จาพระเจ้าติโลการาช กองปกครองล้านนา สืบต่อกั๋นมารุ่งเรืองอำนาจ พระองค์ท่านเก่งกาจในราชวงศ์มา เป๋นกษัตริย์องค์ตี้เก้า หน่อเจื้อเจ้าตี้มีเจื้อสาย เป๋นราชบุตรองค์จาย เจ้าสามฝั่งแก่นต๋นป้อ ได้ทรง ประสูติในปี๋ พ.ศ. 1952 นั้นเนาะ โอรสตี้หกของป้อในแม่เจ้ามหาเทวี เริ่มราชก๋านวังหินเมืองป๊าว ต๋นต่อเต้าอย่างสมศักดิ์ศรี ตัด พ.ศ. นั้นปอดีปี๋ 1985 ครองราชย์ ราชก๋านสงครามมีมายกพลโยธา มาไปจ้วยต๋นป้อ ผิดพลาดไปจ้าบ่ตัน เวลาจึงได้มาถูก ลงโต้ษคือใผโจทก์ สังกาส่งไปปกครอง อาณายวมใต้ปุ้นกาแม่เสลี่ยงของตี้ ประมาณในปี๋ระกา พ.ศ. นั้นนา 1984 เสนาติดต๋าม นามนี้ว่าสามเด็กย้อย นั้นนาจ้วยตุ้มตั๋วของต้านเต้าหื้อได้ปกครอง รัฐฐาเป๋นองค์หน่อ พระราชาแตนพระราชบิดาต๋น